বাজার আমরা এই মুহূর্তে অবস্থান করছি। আপনাদের জন্য একটি ছোট্ট ভিডিও উপস্থাপন করব। গত কয়েকদিন থেকে প্রচণ্ড শীত পড়ছে, শীতের কারণে বাজার হাটে মানুষ অনেক কম থাকেন। সন্ধ্যা হলেই মানুষ কিন্তু ঘরে বাড়িতে চলে যান, মানে প্রচণ্ড শীত। শীতের কারণেই কিন্তু মানুষ অনেকটা হতাশায় আছেন। তো বিশ্বনাথের মাছ বাজারে আমরা আছি। বিশ্বনাথের মাছ বাজারের অবস্থান এবং পরিস্থিতি আমরা তুলে ধরছি। বাজার একদম ফাঁকা, মানুষ খুবই কম। কারণ হচ্ছে এটা ঠান্ডা, ঠান্ডার কারণে অনেক মানুষ বাজারে আসতে পারতেছে না। তবে বাজারে অনেক মাছ আছে, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, আশা করছি আপনাদের ভালো লাগবে। এখানে আছে বাইম মাছ, বাইম এবং দেশি মাছ। চাচা, ইতা দেশি নি সব? সব দেশি মাছগুলো এখানে আছে। আপনারা দেখেন যে বাইম মাছ সহ দেশি মাছের অনেক জাতি মাছ আছে, সেগুলো আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। আর সিলেটের ম্যাগাজিন টিভি থেকে আমরা চেষ্টা করি আপনাদেরকে এই ভিডিওগুলো তুলে দিতে। আশা করি আপনাদের ভালো লাগবে। কাস্টমার নাই নি আজকে? ঠান্ডার লাগি না কিতা? বিকালে কাস্টমার অইছইন নি? মানে ঠান্ডার লাগি অউ সমস্যা নি? সমস্যা। আসলে বেশি ঠান্ডা পড়ার কারণে এই বাজার হাটে কাস্টমার কম, বিক্রেতা যারা আছেন তারা অনেক হতাশায় আছেন। কিতা বা? তোমার মাছ বেচিলছো নি সব? এটা দেশি নি? দেশি না বিদেশি? দেশি নি? কাস্টমার কম নি বেশি না আজকে? আজকে বেশি। শীতর লাগি না নি? হয়, শীতের জন্য কাস্টমার অনেকটা কম আছে। আমরা বিশ্বনাথের মাছ বাজারে অবস্থান করছি। কিতা রে ভাই সাহেব, লইলছো নি? লাইগুন ফাইবিয়া? 300 করি ফাইবিয়া নি? এত সস্তাও লইলিছো। কি ভাই সাহেব, মনে ঠান্ডা লাগি গেছে না কিতা? আমি তানরে মায়া করি, সবসময় আমার পারমানেন্ট। মায়া করইন নি? পারমানেন্ট কাস্টমার নি? জি, জি, জি। ও, ঠিক আছে। ও, বড় বড় ফাইবিয়া দেখা যায়। ভাই সাহেব, বিয়াতি না বিয়াতি? ও ভাই সাহেব, ভাই সাহেব, ও ভাই সাহেব, বিয়াতি না বিয়াতি ভাই সাহেব, কইয়া যাউক্কা, কইয়া যাউক্কা। তাইন অখন বউ লইয়া ইয়া, অখন বিয়া। না, না, যাইতা কি নি? তা ভাই সাহেব তো লন্ডনি লাগে যেমন। আপনে কিতা? মিডল ইস্ট থাকি? আচ্ছা, আচ্ছা, বুঝছি রে ভাই সাহেব। আপনারে পরিচয় তো লাগের, কুনতা বুঝিয়ার না, মাছ লইতা নি না কিতা? ওগুন আপনার নি? আপনার না, দুইজনে মিলিয়া লইছইন? ও, আপনারা এক সুতায় বান্ধা নি? ও, বুঝছি, বুঝছি। তা আপনার মাতে বুঝা যায় আপনে লন্ডনি না কিতা? চিনো নি ভাই সাহেব এন্ডে? কুনানো বাড়ি ভাই সাহেব আপনার? কইলা ওরা ভাই সাহেব, মাইনষে দেখরা তো। ও ভাই সাহেব, ইটা কুন বাজার? বিশ্বনাথে পুরান বাজার নি? রাখিয়া লাভ নাই, বেটায় তুমারে মায়া করে, তুমিও বেটারে মায়া করো। অয়। যাও, বরিয়া দেও, ওখানে লড়াইয়া ছড়াইয়া। ফাইবিয়া আছে, তাইলে ফার্মর ফাইবিয়া, যাই হোক, 300 টাকা। ফাইবিয়া কিন্তু ফার্মর অইলেও মজা লাগে, মজা আছে ফার্মর। দেশি মাছ মানে বউত দিন খাইছইন না আপনে? ফ্রেশ লাগে নি? হনো খাইলেও ফ্রেশ লাগে নি? আর দেশর গুলা ভালা লাগে? বুঝছি, বুঝছি, ফার্ম খাইয়া অভ্যাস। মানে বরফ, বরফর। ওজো লাগে, একটা বেড়াছেড়া লাগে। কেরান লাগে। তা আপনে আঞ্জাওয়ালা আইলা বাজারো, সস্তা চিন্তা করি নি? না, দাম বেফেরা বেশি বা পানি উনি আছিল না নু? কানে পানি আছিল না নু এবার? এর লাগি। বিশ্বনাথ মাছর দাম কিলাতে, মাছ কেমন বিকে? ও, 1393 টাকার মাছ নি? মানে ক পাউন্ডে 1393 অয়? অয়। 4-5 পাউন্ড অইবো না কিনা? আপনে মনু চাচা না নি? মনু চাচা না নি? মনু চাচা নি আপনে? বাজারর মাঝে সবচেয়ে দুর্বল কাস্টমার অইলা তাইন। এই নি? তুমি কাম লইতা পারো নাই তাইন রে। আমি না, এরপরে ওই তো ওটা লঙ্গি তুলি না আটে ঘুরে। হ্যাঁ? যদি কোনো চান্স দেওয়া যেত, তাহলে বিশ্বনাথ নতুন বাজার মাছের মৎস্য অফিসার। মৎস্য অফিসার। তুমারে রে বাবা কামলা চাচা তুমি। চাচিও মনে করো ওলা রে বাবা, টাট মানে। ফাড় বান্ধিলা দেখি, বুঝলাম না কাহিনী কিতা। 93। হয়। সব ভাই খেয়াল থাকে আমার। হয়। ভাই কামলা। পুরানা কামলা রে। আজানি। ভাই গো। আজানি। যাই হোক, মোহাম্মদ এমডি, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম, মালয়েশিয়া থেকে দেখছি। Thank you ভাই। এবং অপু বর সুমেল ভাই, ভালা নি? ভালা আছি ভাই। সিলেট ব্লগ নিপা, thank you. এবং কিতা কইছো? একটা কত কইছইন? আমি একটা কইলাম 1200, তাইন কইলা দুইটা জায়গা আছে। আপনে অত সময় স্টোরি হুনছইন নাই তাইন? হুনছি আমি কিছু, আমি কিছু হুনছইন, চিনিয়া রাখো, হোকা মাস্কখান খুলবার লাগি। আমি চিনি, তাইন কত দাম, দাম কত? তাইন কামলা চাচা, তাইন আইন কুনু সুরত মারিয়া আইতারি। জি না। দুইটা হলে 1800 এক দাম। দাম জিগাইলা একটা, আর নিবার সময় কও দুইওটা 400 টেকা। তাইন তো একটার দাম কইছো। ওর একটা চাইছিলাম পয়লা, দেখি। বাদে দুইওটা একলগে কইছো 400 টেকা। 400 টেকার মাছ নি বেটা বেদিশা। 500 টেকা বেটা। দুইওটা 1000 কইলাম বা। মানে 1200 কইছো। অখন কত কইছো? ওই, 1200 কইছি। 1200 কইছো নি? না বা, তে বেটা ভালা আছে। তে 1200 কইছো না আর কিতা করতা? আর না। আর না, কেনে? কইলাম এক জোড়া কই। 1300 দিলাইনি। 1500 দিও। না। না। ও, বস্তা অই গেছে? বস্তা তুমারে ভররা অখন তাইন। বাবা, অনে 1300 অই গেছে। অয়, অয়। কামলা আছে, মাল মারিচ্ছইন তো। অয়, এইটা কিতা ঘাস কাপ নি? দুইটা কয় কেজি অইবো? 7 কেজি অইবো নি? তে তো ভালা অইবো না নি? অত অস্তা কেনে মাছ আজকে? আর মান্দা অকল কাস্টমার পাইছো না নি? তুমি কইলায় বেটা, বেটা কামলা, অখন দেখি বেটা মাছ লইলা 1300 টেকা দিয়া। মাই গো মাই। তাইন আইলে বুলে প্যাক করইন গলি পাকা করইন। বুঝাই রো। লন্ডনি ভাই সাহেব। যাই হোক, প্রিয় দর্শক, তাইও আমরা আপনাদেরকে বিশ্বনাথের মাছ বাজার থেকে একটি ভিডিও দিচ্ছি, আশা করি আপনাদের ভালো লাগবে। এবার কই যাইরা তে? এবার কই যাইরা ভাই সাহেব? ওবা যাওয়া যাইবো, ওবা যাওয়া যাইবো। ডাইরেক্ট। কিতা? কিতা? আপোষ নি নাম? ই নাম রাখছে কে? আয়শা কে? আয়েশা বিশ্বনাথর পরিচিত মুখ। জানাইয়ার? বিশ্বনাথর পরিচিত মুখ অইলো আয়েশা। আয়েশা নাম রাখছে আপোষ। আপোষ নি? নাম তো খুব সুন্দর। আর তুমারে টিপাইয়া করিলিছইন হোস। হ্যাঁ? আর মারিয়া করিলিছইন বেদিশা। মলম। মলম চলের নি? ও বা, বিয়া করছো নি বা? মাত্র? হ্যাঁ। যাই হোক, নেটওয়ার্ক প্রবলেম ছিল, এই জন্য একটু সমস্যা। এগু খাইতে খাইতে কিজাত মোটা অইছে দেখো। ও তো তলেদি। ও, এ চিবা চিবা খায় মনে হয় খালি। খার। ও, অগুন নি, অগুন নি। এগু ফালা না, কিতা ফালা নি? কিতা রে বা, বস, তুমার বিলাইও আছে নি বাজারো? কই খাইতে খুব পছন্দ করে বিলাই। কই খাইতে নি? ও, কই খাওয়াইরায়? আচ্ছা, রে বা, শুনা। খালি কই? মানে খালি জিতা, জিতা চায়। তুমার লাখান। যাই হোক, বিশ্বনাথের মাছ বাজারে আমরা আছি, আসলে একটু মজা করছি এবং মাছ দেখানোর চেষ্টা করছি আপনাদেরকে শর্ট করে। আশা করছি দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, অবশ্যই আমাদের সাথে আছেন। এবং আজকের এই ভিডিওটি বিশ্বনাথ থেকে সরাসরি লাইভে আপনাদের কাছে দিচ্ছি, সেটি অবশ্যই উপভোগ করছেন। কিতা খবর, ভালা আছো? ঠান্ডা কম লাগের না কিতা? বেশি আছে না, একটু কম লাগের, ভিতরে একটু কম লাগের। লাইটর লাগি মনে হয়। হয়। মাছ কেমন চলের? ঠান্ডা লাগে মনে হয়, না নি? কম। আর এমনি ইটার দাম কত করি কেজি? 250 টাকা। তো মাছর দাম মনে হয় একটু বাড়াইল, একটু বাড়াইল। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে বিশ্বনাথের মাছ বাজার, নতুন বাজার না নি? পুরান বাজার আছে না ওটা? ও, বারো মাছ বাজার আছে। আরেকটি বাজার আছে বিশ্বনাথের পুরান বাজার, এটা হচ্ছে নতুন বাজার। আমরা নতুন বাজার থেকে আপনাদেরকে এই লাইভটি উপস্থাপন করেছি। আশা করছি আপনাদের সকলের সহযোগিতা এবং ভালোবাসা। বিশ্বনাথের আজকের এই বাজারটি অবশ্যই আপনারা দেখবেন। পাগল অই যায় নি মানুষ, হ্যাঁ? কিরা বা? ভাইসাব, ভালা আছো নি? তুমি এই যে কুটি কুটি মাছ আনছো, মানুষর বড় মাছও বিকের না, ইতা বিকবো কিলা অখন? এটা মানে ঠান্ডার লাগি বেটিন্তে বানাইতো পারবো নি? গিরগিরি রাখবো। দেশি তো ঠিক আছে, দেশি মাছ তো অখন মাইনষে ডরাই আনতো না, কারণ কাঁপবো শীতে। যে শীত পড়ছে, ডরায় নি। হয়, হয়। চলের নি, কেমন চলের? মোটামুটি চলের না নি? যাই হোক, বিশ্বনাথের মাছ বাজার থেকে আমরা আপনাদেরকে সরাসরি নিয়ে আসলাম। অনেকেই মাসুক মিয়া নাইস লিখেছেন, ইংল্যান্ডে সম্ভবত থাকেন। এবং এদিকে হচ্ছে শুটকির বাজার, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি শুটকির বাজারও। তো সব মিলিয়ে আসলে আমাদের আজকের এই ভিডিওটি আপনাদের জন্য, আপনারা যারা আছেন প্রবাসে দেশে। ভাই, ভালা নি? চলের নি গত বারর লাখান? দাম বুলে বেশি শুটকির আছে নি? কেনে লন্ডনি অকল দেশো নাই, শুটকির দাম বেশি কেনে? হ্যাঁ? নিত না নি? আজকে বাজার বার নি? বাজার বার কি বারে? রবিবারে বাজার নি? আর এমনে আজকে ওয়াটা বার নি? বাজার বারে কিতা বেশি অয় না নি মানুষ? বেশি অয়। কত করি বিকের হিদল? হিদলর চাহিদা মনে হয় বেশি না নি? খালি চাটনি খাইতা, হ্যাঁ? খালি চাটনি, হ্যাঁ? শুটকির চাটনি, শুটকির শিরা অখন বেশি খায় না মানুষ। না, না, চাটনি খায় বেশি। না, মানষে বেশি শুটকি শিরা খায় না মনে হয় অখন। হয়। যাই হোক, আপনারা দেখছেন, কার গেছে? ও, সমুজ আলী ভাই না, সমুজ আলী ভাই? কিতা খবর, আপনে ভালা নি? না বা, বয়স বা কম বা, ফাকনা মুরব্বি কইলা এনে। বয়স কম না ভাই, 47 বয়স অইছে। তে আর কতখান অইলো বয়স? এক মুরগির বয়সই অইছে না অবো। কচুর গাছ তিনটা আছে আমার লগে। কিতা গাছ? কচুর গাছ তিনটা আছে আমার লগে। লগে? কচুর গাছ দি কিতা করইন? কচুর গাছ দি চাটনি বাটনি খাইন, হুটকি নেই। ও, বুঝছি, বুঝছি। হুটকি দি চাটনি খাই। হুটকি, হউলর হুটকি কইতে? ও না, আপনার উপরে। আমার উপরে নাই, মানে, আমার উপরে দি লটকাইল। আমার উপরে তুলি ফালাই দিরা হুটকি অখন। ইটা কত করি কেজি? বর্তমান দাম 1350 ভাই। মাত্র নি? দাম বাড়াইল? দাম বাড়াইল। আর ইটা সেলা? তা সেনার উঠকি পয়সা 500। সেনার না, সেনার না, সেলার, সেলার। সেলার 550 টাকা। 550 টাকা নি? কিলো। ফুটকি বেচরায় রে, নাম কইতারা না, সেলা ফুটকি রে কইরা সেনার ফুটকি। মাত তুতাইয়া, এর লাগি মাত ক্লিয়ার হয়। হ্যাঁ? মাতো দাঁতো ধরে আমার তুতাইয়া। এইটার নাম কিতা? এটা খেসকি মাছ, লোকাল খেসকি। কোন দি বালা করি কইতা আল্লাহ? যেটা পারি ভাই, এটা পারবো। ইটা কত করি? এটা 600 টাকা কিলো। ইনো আর কুনু হুটকি আছে নি যে মাতো বেড়া লাগে? আছে। কোনটা? ওই যে 12 মাস। কোনটা? ও 12 মাস, খইয়া একটারে কয়। ও, খইয়া? জি, 12 মাস। ইটা কিতা খইয়া খাওয়া লাগে নি, না আরা খইয়া? 12 মাস খইয়া। বইয়া খাইতায়? 12 মাস বইয়া খাওয়া লাগে। হ্যাঁ? আড়া কুয়া, ই আড়া কিতা ইটা? ইটা মটকি, শীতল গন্ধা লুটকি। মানে ও সারা মটকি লই আইয়ন নি? ইনো 16টা মটকা আছে। কার, ই হকলটি আপনার নি? জি, আলহামদুলিল্লাহ। অতটা ব্যবসা করইন কিলা, ই মাথা যারে কিলা? ভাই, কিতা করবা? আমার চাউলর ব্যবসা আছে, ধানর ব্যবসা আছে। তালুর, ও, তালুর চুল পড়ি গেছে। গরুর ব্যবসা করি, মাইনষর ব্যবসা আছে। খালি গরুর ব্যবসা না, গুফরর ব্যবসাও আছে? বায়োগ্যাস আছে। বায়োগ্যাস আছে। হয়, হয়। যাই হোক, আমরা আছি বিশ্বনাথের মাছ বাজার এবং শুটকির বাজার, আপনারা দেখছেন। আরো বেশি কষ্ট করে। হ্যাঁ? এই যে তিনটা গরু, বিশাল গরু পালে। কে? আমার ফ্যামিলি, পরিবার। মানে বউ? ওয়াইফ, ওয়াইফ যারে কয়। ও, ওয়াইফ। ওয়াইফে গরু কটা পালইন? তিনটা। ইগুন ডেকা না ডেকি? তিনোটা ডেকা, শান্তি দেয়। তিনোটা ডেকা নি? ঠিক আছে রে, ও, ইতো বড় বেতালা অবস্থা। এই তিনটার আর, এই তিনটা, হ্যাঁ? না, আমি যে সময় যাই, যে সময় ডেকার কান্দাত থাকে না, মায়া করে না, আমারে মায়া করে। বুঝছি, রাইত তো আর ডেকা তো এখন করে থাকে। লালন পালন করে, দোয়াইবো, খাওয়াইবো, রেতে গুল্লা দিব, সব কিছু করে। আছে না, ওনা বুঝে কেইটা? খুব মাসো কম নাইলেও 15,000 ইনকাম করে। মাসো কম অইলে 15,000 নি? 3 মাসে আমরা গরু বিক্রি করি। ইটা ডেকায় দুধ দেয় না কিতা? দুধ দেয় না, তবে দুধের সমানও হয়। আচ্ছা নি। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি, না, আমি তো আপনারারে সমাধান করি, আর আপনারা করা লাগে। চাচা কিতা রে? পরিচিত নি? আমার আঙ্কেল। আপনার পরিচিত নি, আঙ্কেল নি? শুটকিনতা না কিতা? কি নিতাম, কতটা নিতাম, টেকাও 50,000 নিতাম। ও। কিতা গো চাচি, ইটা কিতার লাগি নিরায়? খাইতায় নি ওটা নিয়া? ইটা মেডিসিন মারা বেটি, বেটা বাদ, এর লাগি আমরা ক্যামেরা করি আর ও দেখো, ইটা মেডিসিন মারা। হ্যাঁ? বাতিজারে ব্যবসা লাগি, খেয়াল করানি, বাতিজারে ব্যবসা লাগি টেকা দিলাম 10 লাখ। হ্যাঁ। ব্যবসা লাগি 10 লাখ টেকা দিয়া, তো ও আশা করতো লাগি নেই, 2000, 4000 করি নিয়া কমাই দাও। কিতা করতায়, বাতিজায় তো ডেকা তিনটা কিনিয়া দিলাইছইন বাড়িত বেটির গেছে। ইটা তো ঠিকও আছে। হ্যাঁ, ঈদর সময় বেচতা। যে মায়া করে তে দিত না। ঈদর সময় বেচতা, লাভ অইতো। 3 মাস পরে পরে, স্যার। 3 মাস পরে বেচিলেন নি? ঠিক আছে, বাতিজা ইবা ফাকনা আছইন। হ্যাঁ। কত দিছইন ইনো? কিতা গো চাচি, 120 টেকা দিলাইলা দেখি। কতখান লইছো? 200 গ্রাম। অয়। ও, এ মাছ, মাছটা কি শুটকি বালা নি? কিলা? মাছর যে দাম, 500 টেকার নিচে কুনু মাছ আছে নি বাজারো? আর যদি কিনতে চাইন তে পচা তো শুটকি খাইলে নু বডি শুটকি লাখান অইযিবো। করবা কিতাতে, বাঙালি তো। জি অয়। ইটা বাংলাদেশর মাঝে শ্রেষ্ঠ ব্যবসা অইলো একটা। ওগু। ইটা জাতীয় ব্যবসা, জাতীয় ব্যবসা। মানে কিলা? ইগুর মনে করো যে সাধারণ ব্যবসা দেখা নেই, ওগুর মাঝে মনে করো 2-3 লাখ টেকার ব্যবসা করে, মনে হয় ব্যবসা করে মাসো। মাসো 2-3 লাখ টেকার নি? ব্যবসা করে না নি, এমনি নি। এতে বড়া তোমার লাখান যারা বুঝে এরা ইতা বড়া দামান বানাইলে পাগল অইযিবা। দামান বানাইতাম পারছি না, টাইম পাইছি না। হ্যাঁ? এরপরে দুজন দামান নি, দোকান মারিচ্ছ নি? তিন আড়তদারর দামান। তিন আড়তদারর দামান নি? তিন আড়তর মালিকর দামান। আরে বেটা, এলাই তো চুলদাড়ি পাকছে। হ্যাঁ। ডিয়া মুরগর খাইয়া। না কিতা রো? 10 লাখ টেকা 3 মাসর ভিতরে ঘুরাই লিছে। 10 লাখ নি? 10 লাখ টেকা 3 মাসর ভিতরে ঘুরাই লিছে। দেখো, তোমার বাতিজা কামলা। হ্যাঁ? বিশ্বনাথর মাঝে শ্রেষ্ঠ ব্যবসায়ী। হাছা নি? জি। ডিম বানাই, বাচ্চা দেই। ডিমও বানাইন নি? ডিম বানাই, বাচ্চা আচ্ছা, আচ্ছা। হ্যাঁ? দিলা ভাইয়া? ওই, সব সাবধান থাকতায় কইছইন। সাবধান থাকতায়। যাই হোক, প্রিয় দর্শক, আমরা আছি বিশ্বনাথের বাজারে। বিশ্বনাথের যে অবস্থা এবং পরিস্থিতি, আজকে অনেক ঠান্ডা, ঠান্ডার কারণে মানুষ অনেকটা ঘরবন্দি হয়ে গেছেন। সন্ধ্যার পরেই কিন্তু প্রচণ্ড ঠান্ডা পড়ে, সেই ঠান্ডার কারণে দ্রুত মানুষ ঘরে চলে যায়। না কিতা বা চাচা, না বেশি কইলাম? বেশি কইছি না থুড়াও কইছি? তারপরে যদি তার মাঝে যদি এটা মাতে যদি সরকারি কোনো চেকও চলে, তাহলে দিতে পারতো না আবার। না, না। কি তৌফিকও নাই তার দেওয়া। না, সরকারি ট্যাক্স পড়তো না। সরকারি কোনো ট্যাক্স আজ যদি এটা দেওয়ার তার তৌফিক নাই। সরকারি ট্যাক্স চলে, চাচারে আনবায় তুকাইয়া, তোমার আঙ্কেল রে। ঠিক আছে? আঙ্কেল নাই। হ্যাঁ? আমরা প্রধানমন্ত্রী তো আমরার পক্ষে আছইন সব সময়। সব সময় আছইন নি? তে আর কিতা? তে তো আর লাগতো না। না, না, বর্তমান যে প্রধানমন্ত্রী আছেন, আমরা কত আরামে চললাম তান দেওয়ায়। তাই দেশে খুব সুন্দর পরিচালনা করা। আমরা খুশি তান উপরে। নিজে পরিচয়। ও, বাপ রে বাপ। বঙ্গবন্ধুর ছবি রাখিচ্ছ নি? নিজে পরিচয়। ঠিক আছে, ঠিক আছে, আমার ডাইন হাত বাম হাত বঙ্গবন্ধু। বঙ্গবন্ধু। আচ্ছা, বর্তমান সরকার আমরার বালা। ঠিক আছে। উন্নয়নের জোয়ার চলছে দেশের উপরে। দেশের উপরে। মাশাআল্লাহ, আরো অইতো। আরো অইতো, ইনশাআল্লাহ। ইনশাআল্লাহ। আমরা সবাই একসাথে আছি না কিতা? হ্যাঁ। আজীবন ই সরকার থাকতো, আমরা দোয়া করি। মাশাআল্লাহ, মাশাআল্লাহ। যাই হোক, প্রিয় দর্শক, আমরা আছি বিশ্বনাথের মাছ বাজার, শুটকি বাজার এবং তরি তরকারির বাজার এখানে। চাচা, বালা আছইন তো? চলের তো? না, আজকে ঠান্ডা ঠান্ডা। ব্যবসাও ঠান্ডা। আচ্ছা, রব শোনা। তা কিতা? ইটা সিলেটের magazine, YouTube channel. ও, লাইভ দিরাম ইটা। অয়। সিলেটের ম্যাগাজিন। অয়, অয়। হামাইয়া দেখিলাইন যেন। অয়। ওকে, দেখিলি হামাইয়া। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখাচ্ছি যেটা বিশ্বনাথের। বালা আছইন আপনে? গতবার থাকি খারাপ লাগে দেখি। কেনে? কিতা অইছে? গতবার তো অখান কইলা, ইবারও অখান কইলা নি? এছাড়া কিচ্ছু করার নাই। আচ্ছা, আচ্ছা, বুঝছি। শরীর তো ভালা আছে তো? ওকে। গিয়া সরাসরি, নাহলে কাল সকালে আমি আইরাম। ও তো ভাই, ডিম চলের নি? অয়, আহা, আজ জ্বালাইলিছো রে বা। কত করি খাইরা ডিম? ডিম? অনো আসো ডিম। তো অসুবিধা কিতা? তার তো পুষ্টি আছে না কিতা বা? অয়, শীতর মাঝে ডিম বালা। লিপি পোল্ট্রি ডিমের আড়ত নি ইটা। মাশাআল্লাহ, মাশাআল্লাহ। আবার দেখবা, ওটাও দেখবা, লাইভও দেখবা। কিতা খবর ভাই, ভালা আছইন? তেলর নি? তেল নু মানষে ভাই হুনো। তেল তো হকল কামো ব্যবহার করে মানষে। কেউ কেউর লগে গুসা করলে আগুরে তেল দি মালিশ করা লাগে। হ্যাঁ? ওলা দাম পুড়িয়া পড়িব কিছু নি? 180 টেকা দিছে কিনি? আপনার কয়েকদিন বাদে আপনার পানি দি বাগার অইবো, বুঝছইন নি? পানির দাম বাড়িছে, আমি তো চিন্তা কররাম। পিয়াইজর দাম বাড়ছিল, মাইনষে হয়তো কলার জর দিয়া, কিতা বা কলা গাছর মুড়া টুড়া দিয়া খাইছে। হ্যাঁ? খাইছে। এখন তেলর পরিবর্তন কিতা? না, পানি অইতো না। ওই তো না কেনে? না, অইবো। কুইয়ারর রস আছে, কলা গাছ আছে, রস বানাইয়া আর পিয়াজর রস আছে, আর গুটি এখানো। তো গুড়িয়া তো সমান, দাম তো সমান অইযিবো। 1 কেজি বানাইতে গেলে দাম আরো বেশি যাইবো। তুমি যে ফর্মুলা দিরায়, মানুষ এখন কিছু বাঁচিয়া আছে, মরিয়া যাইবো শালা। দাম কম আছে, পিয়াজর দাম কম আছে। আর ওটার আছে, রস লইলে সব অই গেল। অইযিবো। আচ্ছা, এটা যারা বিশেষজ্ঞ আছইন, তারা দেখবা আপনার এটা বিবেচনা করিয়া, না কিতা? আলু। ই যে ফর্মুলা দিরায়, এখন বাঁচতো আছিল তেল খাইয়া, এখন আনা খাইয়া মরা লাগবো। বুঝছো নি? ই বাসনে আরো বেশি, খরচ আরো বেশি যাইবো। তেল, আলু, পিয়াইজ, রসুন, হকলতা লাগাইয়া। না, চাচা, এখন ঠান্ডা লাগের। চাচা, ঠিক আছে নি? বেটার ঠান্ডা লাগের এখন। চাচা, কিতা রো? ভালা আছো নি? চলের নি? চলের তো। কিলা চলতো, ঠান্ডার মাঝে তো একটু কম চলবো। শরীর ঠান্ডা অইলে স্যালাইন কম চলে। ঠিক আছে না নি বা? না, না, ঠান্ডা অই যায়, বরফ অই যায়। জিনিসপত্র দাম বাড়ছে, একটু উপস্থাপনা করো। আগামীকালকে একজন আইসে, লোন তুলছি, কিস্তি 80,000 টাকা। আজকে বেচারা মারা গেছে টেনশনে। হ্যাঁ। এখন ও কোথা সরকারের কাছে বিবেচনা আল্লাহর রাস্তায় করতে হবে। লোন তুলিয়া মারা গেলে তো লোন নাই আর। এখন ও অবস্থা কিতা করা যায়? ই খেগু? ও মিরর স্যার। এই তো, মিরর স্যার বাড়ি। ব্যবসায়ী, ক্ষুদ্র ব্যবসায়ী মারা গেছে। হ্যাঁ, ক্ষুদ্র ব্যবসায়ী। 80,000 তুলিয়া মারা গেছে নি? হ্যাঁ, গতকালকে তুলছে টাকা করে, আজকে বেচারা মারা গেছে। আচ্ছা, আল্লাহ বেহেস্ত নসিব করুক। আর আমরা দোয়া করমু, এটা হয়তো বা অনেক দেখছি লোন তুললে মারা গেলে বিভিন্ন সংস্থা আছে, তারা এগুলো মাফ করি দেয়। মাফ করি দেয়। এগুলা বুঝিয়ার না কিন্তু এগুলো। এখন তো বেচারারও বর্তমানে করে ব্যাগ ভরে কুনানো এটা, বাড়ি কুনানো? ও, মিরর স্যার। মিরর স্যার তো আজকে আসলাম আমরা, তে ও, নাম কি? না, মিরর স্যার না, মিরর গাঁও আসলাম। বারিক, তার নাম হইলো বারিক। বারিক, মিরর স্যার নি? হ্যাঁ, বারিক। আচ্ছা, আল্লাহ হেফাজত করো, বাচ্চা কটা? বাচ্চা হলো তিনগো না। সিলেটের ম্যাগাজিন। ও, আচ্ছা, আল্লাহ হেফাজত করবা ইনশাআল্লাহ। এলা, ও ওখান তো আপনারা দেখো, কাজ করছেন না, এটা কিন্তু আপনি কউক্কা, জিনিসপত্রের দাম বাড়ছে, ওটা কউক্কা কিছু। হ্যাঁ। ঠিক নি? বলে তেল বাড়লে তো আর বালা। বালা না। চাচার বয়স কত? ও, বাড়লে বেজার না। খুশি। বয়স কত আপনার? চাচার সিলেটের ম্যাগাজিন। চাচার বয়স কত? মাশাআল্লাহ, মাশাআল্লাহ। দাঁতও দেবো পুরা আছে। মাশাআল্লাহ, খুব ভালা লাগে আপনারা দেখলে। আল্লাহ ভালা রাখুক, সুস্থ রাখুক, দোয়া করি, বেশি দিন বাঁচুক। দাঁত তো পড়ছে না আমার একটাও। ভিতরে দি। চাচি আছইন নি? কত অইবো বয়স চাচির? চাচির বয়স কিছু কম আছে। 70, 60-70 অইবো নি? 50। তত বয়স কাটায় বিয়া করছো নি বেটা? 30 বছর বয়স। হ্যাঁ? তুমি 30 বছর বড় নি? ইখান 2 নম্বর না 3 নম্বর খান? না, 1 নম্বর। ওই এখানো করছো নি? ও, লেটে করছো বিয়া? আচ্ছা, আচ্ছা। ঠিক আছে, আচ্ছা, আল্লাহ ভালা রাখুক। হয়। না, ইতা মানুষ আর পাইতা নায়। ও দামান ওটা। এগু দামা নি? দামা, দামা। এগু, এই তো দামা না, দামা। হউরর সামনে ঠেং তুলিয়া কিলা অইছে। ও, যাও। কি বেতালা অবস্থা, ভাই। ওই রে, এটা রামসা গেল। ও, ইলা পারে না। হউররে বেইজ্জত করিও না। বেদিশা দামান অইলে তা। ইগু আলাও দামানো নি? আলাও দামানো বলে। আমরা ওই তো আমরা পুরানা ব্যবসায়ী ভাই, রহমান ভাই, আমরা ওই তো আপনার পরিচিত একজন মানুষ, বড় বিখ্যাত। ও, রহমান ভাই, বালা নি রো? ও, বিখ্যাত মানুষ। ইয়া, গতবার দেখে গেলাম তোমার, এইবার দিয়ে তুমি বাক্কা পড়ি গেছো। পুরানা ব্যবসায়ী, বুঝছেন নি? গতবার দেখলাম বাক্কা তাজা তুজা হাত লাইবার আলাপ পড়া কেনে? ও, তাই। না, তেলর দামে না, মুখর রুচি কমি গেছে মনে হয় শীতে। পরিষ্কার পরিষ্কার লাগে দেখা যায় না। ও, সেরা সুন্দর হইছে। কিতা খবর, ঘটনা কিতা? তাই না, মাছ। তো সবটার দাম বাড়ে, আর তেলর দাম বাড়ে। কিতা কই নয়া বিয়া করছো? এরকম নয়া বিয়া করছো দিলে? এখন করছো। এ? নয়া বিয়া করতো। কে? নয়া বিয়া করতো বেটা। বিয়া করছুন না নি এবো? কইলা শরমাইও না। ইতা বেটা মানুষ ইয়া শরমাই লইব নি। বিয়া শাদি করিয়া শেষ বা। বিয়া করিয়া শেষ অই যায় নি। তোমার তেলর দাম বাড়াইল, চিনির দাম বাড়াইল, ডালির দাম বাড়াইল, দুইটা। তোমার দাম বাড়ে না, বেটার দাম বাড়ে। আচ্ছা, চিনি কিবা খাইলাম না, তেল তো খাওয়া লাগবো না কিতা? তেল খাওয়া লাগবো, ডাইল তো খাওয়া লাগবো। তেলর বিপক্ষে কিছু আছে নি? 50 টাকা ডালির কেজি। তেলর বিপক্ষে কিতা কোনো পরামর্শ দেও? আরে, ডিমের দাম বাড়ে যায় না রে ভাই, হ্যাঁ? ডিমের দাম বাড়ে না। ডিম কিতা? নরম ডিমের দাম বলে গরম হয়ে গেছে। ডিমর ডিম বাড়ছে নি দাম? ডিমের দাম তো খালি বাড়ে, বাড়ে। মানুষ ডিম বেচে যায়, বাইরে দেশে যায়, আমরা যাইতাম পারি না। তোরা এটা না ডিমর সোনার উপর পানি ছিটে, ভাবি আসুন নি করো। ভাবি না, ভাবি আনতাম করো। তে ভাবি আনিয়া সোনার উপর পানি ছিটাইও। তো ইটা আমারে কই না, তোমার চেহারা সুন্দর লাগে কই আইলে। না, কি দাওয়া? ঠিক আছে না নিবা? বালা পরামর্শ হলে দেওয়া যায় নি? যার চেহারা সুন্দর, বালা মানুষ বুঝা যায়, তারা দেওয়া যায়। ইউরোপ দেশে এখন মোবাইলে আমায় দেখো সাগরে দিয়ে হাঁটিয়া যাইরা কিলা, একবারে মাগনা। না, না, ও যাইতে হইলেও বুদ্ধি আছে আমার কাছে, আর বালা বুদ্ধি নাই। না কিতা? এখন আপনার খান কইলে ঠান্ডা লাগে না, মোজা উজা লাগাইল দেখি একবারে। ই চেয়ারো বইয়া তো মাল বেচিয়া কমরো ধরাইলি ভাই। না, না, উন্দু ইয়ার লইতে যে কমরো ধরিলিব ইনশাআল্লাহ। বাদে এমন বেড়া লাগবো ঘরে বাইরে, এটা হিসাব ছাড়া। কিচ্ছু কইরা হইবে না দেখি কেউ। কিতা করবা? মানে কইবা সরকারে তেলর দাম লামক, ডালির দাম লামক, চিনির দাম লামক। লাম তো? আচ্ছা, আপনিও কইলাউক্কা আমার পক্ষ থাকি। হোক, জন মাননীয় প্রধানমন্ত্রীরে কো, যেন প্রধানমন্ত্রী আমরা ব্যবসা যাই হোক, প্রিয় দর্শক, আসলে তেলের দাম বাড়তেছে দিন দিন, এই বিষয়টা আসলে মানুষের নাগালের বাইরে চলে যাচ্ছে। গরিব অসহায় খেটে খাওয়া দিনমজুর যারা আছেন, তাদের আসলে নাগালের বাইরে। ধন্যবাদ ভাই। হ্যাঁ ভাই, ট্যাক্স দিতে হইব না, ট্যাক্স দেশের নাগরিক হইলে তো ট্যাক্স দিতে হইব। হ্যাঁ, ট্যাক্স দিলে লোন টোন তুলতে পারবায়। বাজারো এই অবস্থা না, আরে। বন্ধ, সেক্রেটারি সাহেব। বাজারো কিতা হইছে? কি বাজারর বন্ধ কিতা? দোকান। সেক্রেটারি সাহেব ভালা আছইন নি? বাজারর দোকানপাট বুলে বন্ধ, রাইত বাজে কটা এখন দেখো গা, কি ঠান্ডা। রাইত 9টা হইছে মাত্র। আন্তাজি মাত নাই, মাতো তা কি? ওই যে মাইনষে কইলা কাম নাই, খাইয়া কাম নাই যার। তার না কিতা? কিতা কউক্কা চাই, আপনার বাজারর অবস্থা কিতা? এই অবস্থা ভালা নাই। কেনে? দাম বাড়ছে, কাস্টমার দাম বলে দৌড় দে। দৌড় দে, দৌড় দে। এক কাম করো গা। আপনারা চৌকিদার দুইজন রাখবা, আর বাজারর দুইও গল্লির মুখো গেট দুইটা লাগাই দিবা। দৌড় দিলেও বাড়াইতা পারতা না, মাল যত না লইছে বাড়াইতা পারতা না। ভাঙ্গি যাইব কিনি? তেলর দাম মনে হয় বেশি সমস্যা। আমরা প্রশ্ন হইলো, সরকারের কাছে প্রশ্ন হইলো কি, তুমি লাইভ যখন কররায়, হ্যাঁ। আমরা হইলো কি, গল্লির মাঝে মুদি দোকান এখন 10 কেজি ডাইল না বেশি। হ্যাঁ। 10 কেজি ব্রেড দেওয়া লাগবো। 5 কেজি চিনি না বেশি, ওরা পুঁজি নাই। হ্যাঁ। 5 কেজি চিনি ব্রেড দেওয়া লাগবো। এরকম ব্যবসা করবো কিনা গল্লি? 10 কেজি চিনিরও ব্রেড দেওয়া লাগে নি? দেওয়া লাগবো। আচ্ছা। কোন রকম ব্যবসা? ভুসি মাল দোকান নিয়ে গিয়ে চা, চিনি, সব কথা বেচে ব্রেড দিল। এবার সেটাই যেটা করছে। ওখান 10 কেজি চিনি আনলো, তুলা করতে গেলে ব্যবসা, 10 কেজি চিনি ব্রেড দিত নি। 5 কেজি চিনি আনলো, 10 টাকা ব্রেড দিত নি, আর 10 কেজি চিনি। তো ব্রেড লইবায় কাস্টমার, আপনারা আমার ইয়া লইবায়। এই সময়, যে সময়, না, না, সরকারে যখন ব্রেড বওয়াই দিব, তখন আপনিও লইতে বাধ্য। ব্রেড করতে হইব, যারা মনে করো পাইকারি মুদি দোকান যারা ব্যবসা করে, 600 বস্তা বেচা চিনি, তারা কেন ব্রেড লইতো? চাউলও লইতো, খাদ্য কিনা, চাউলের ব্যবসা করে, কেউ করে না। এরা তুলা বাইরে 5 কেজি ডাইল বেচে, 5 কেজি চিনি বেচে। ব্রেড দিছইন নি না কিতা, না কিতা? আমরা ছাড় করে নাই। 1150 কিতা? ব্রেড। মাসো নি? না কিলা? টুকা দিয়া গেছে। হ্যাঁ। গেলে বুঝতাম পারবো, জায়গা থেকে পরে গেলে বুঝতাম পারবো। ও, বুঝুক আর দেখুক না কিতা। লাইসেন্স আলাদা করা লাগে, দোকান ট্রেড লাইসেন্স তো আছে। হ্যাঁ, মালর। মাল যেটা আছে আগে। তো কিতা? দোকান, মুদি দোকান, তো কিস্তি তুলিয়া লোন তুলিয়া 2 টেকার মাল আনছে দোকানর মাঝে। কিস্তি তুলিয়া। চিনি আনলো সকালে গিয়া, চিনি বাঁচলে বিক্রি ব্যস্ত না। এমার্জেন্সি চিনি বাঁচলে চিনি মাসে বের দোকানে তো ব্যবসা করতে পারে না। দোকানদার আছে, টেকা 300 বেচতে পারেন না। ঠিক আছে, অনেক সমস্যায় জর্জরিত আমরা। ইনশাআল্লাহ সব সমস্যার সমাধান অইবো। যেটা উপরে আইবো, এটা তো বইয়া যাওয়া লাগবো। যেলা হোক, মরিয়া পারি আর বাইচ্চা পারি, না কিতা রাবো? হ্যাঁ? কিতা রা মাজন? ভালা আছো? আচ্ছা, রিমোট নি আতো, রিমোট? ও না, রিমোট নাই, রিমোট তাহলে টিভি থাকলো নে। চলের তো? আচ্ছা, আচ্ছা। যাই হোক, প্রচণ্ড শীত আছে, শীত পড়তেছে। আমি তো লাইভো রে ভাই এখন। আমি কইরাম রে ভাই, তুমি একবার নিও গিয়া কিছু। অয়, খাইবায় নে, তুমি একবার আইয়া নিবায় গি কিছু, অসুবিধা নাই। না কিতা রা ভাই সাব? অয়। হ্যাঁ? না, না, মাত্তায় না, নানি? না, মাত্তা না, একশো নি, আমি বুঝি, দেখলে বুঝি। ঠিক আছে। বিস্কুটও মনে হয় বেট পড়ছে না। বিস্কুটও বেট পড়ছে নি? কিতা বা চাচা, বিস্কুটও বেট পড়ছে নি? অয়, বিজি। দিবা খেমে দিতাম রে, বসুন, আবার দিতাম কিনি? হ্যাঁ? বড় বড় দোকানদার অকল আছইন নি? অয়, অয়। মানুষ নাই, খালি দোকান আছে। না কিতা? চলউক। চলের তো? চলউক, চলউক। না, দেখাইতাম নি। কই রুশি গেলাম কিনা আমি, বারাইয়া। কিতা অইছে, ঘটনা কিতা? তে মাল সুন্দর করি আনিও, না আনলে তো ফাটবো। হাজারে, মাল তো বেচরায় ওলা। ভোটো খাড়া অইছো নি? কিতাত? কাউন্সিলর খাড়া অইছো নি? আচ্ছা, রে বসো না। ইতা কত করি মরিচ? 300 টেকা, 300 টেকা। তা নিজর নি? বাঙ্গাইলি না লোয়া? ও, তে তো ঠিক আছে। চলের কেমন? ভালা চলের না নি? ইটা কোন নম্বর গল্লি? হ্যাঁ? 2 নম্বর গল্লি নি? ও, ও, বুঝছি, বুঝছি। আর ইটা 2 নম্বর গল্লি? ভাইরাল কিছু। তাই তো ওই যে আইছে। যাই হোক, প্রিয় দর্শক, হ্যাঁ? ওটা গুদাম নি? ওটা নি? ও, গুদাম ভরা আছে, অসুবিধা নাই। চলো। ও, মাজন নিব ন? আচ্ছা, আচ্ছা। ঠিক আছে, মানুষ ভালা আছইন তো? ওকে। ও ভাই, যাই, ও বারো যাইব না নি? তো ইটা কিতা? এটা তো মাল। এর লাগি তো নাকো জ্বলের, ইটা যেটা দেখাইরা। মরিচ টরিচ তো। মরিচ টরিচ। ভালা আছইন তো? চলের নি না চলের না? ঠান্ডা মান্ডা নু? ঠান্ডা তো, ঠান্ডা গরমে চলে। ঠান্ডা গরমে চলের নি? আচ্ছা, কফি চলবো বেশি। ওটা সারা গুদাম নি? ইটা দোকান নু দেখি। তে গুদাম কোনে বা? বাঘ। ভালা আছইন নি? পিয়াজ কত করি এখন? 35 নি? যাই হোক, আমরা বিশ্বনাথের মাছ বাজার থেকে একটু আপনাদেরকে দেখানোর চেষ্টা করলাম আসলে কিভাবে কি চলতেছে সেই বিষয়গুলো। আশা করি আপনাদের ভালো লেগেছে এবং ভালো লাগাটাই সার্থকতা। আপনারা দেশে বিদেশে যে যেখানে আছেন সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন, আর সবসময় সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, সেই প্রত্যাশা আশা রাখছি। সিলেটের ম্যাগাজিন। কিতা ভালা?